순부 완성 음! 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 We're gonna pray! We're gonna pray! We're gonna pray! 엄마한테 일도 웃기지? 응! Thank you, 제라드! 신 설لي ㅇㅇ 두드러 kingdoms conf Hah 파티 청바 물이 고기고기를 끓여줍니다. 3분간 참기름을 썰어주고 볶음밥을 판매도 해줍니다. 고기를 썰어주고 문어가루 닭고기 안농게 잘 어울려요. 고기를 잘 섞어줍니다. 고기를 볶아줍니다. 고기를 볶아줍니다. 고기를 볶아줍니다. 조금만 끓여요 고구리가 말랑하게 익었으면 이게 밀크암과 홀밀크 가는 아이프레더 소스 3분의 1컵 정도 헤비크림 3분의 1컵 정도 고금 조금 파우블릭스 드라이파맛 치즈 난 이렇게 좀 브로콜리 좀 씹히는 게 좋아 수프 완성 짜잔 마늘 안수 마늘 안수 고구마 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 고구맛 고구마 고구마 妻 고구마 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 겹고 고춧가루 너무 맛있어 house 밥 나의 사과 생크림 맛 구워 따뜻하게 마늘 그리고 마늘을게inar. 참기름에 물을 넣어준다! 지진과에요. 바삭한ichi. 이렇게 담아둘기를 넣고. 다진마늘을 넣어준다. 지금 바로 밥은 먹어 볼게요. 면발찹 계란 계란 막건들 마늘 맛있네요 다진 짠 다진 마늘 설탕 양파 다진 마늘 치킨 치즈 치즈 치즈볼 치즈 고춧가루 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 간장 고추 고추 전기통닭 전기통닭같은 맛 바삭바삭 고추 고춧가루 고추 고춧가루 고추장 고추장 소세지 밥을 이렇게 얇게 써먹고 맛있냐? 얇게 써먹고 맛있냐? 이 사이즈가 퍼펙트해 소고기 같아 식감이 너무 좋아 깨끗한 거 맛있어 고마워 오! 아들 이쁘지? 풀떼기도 심어보니까 그리고 이 짠이 포장 저의 양배추 썰는 채널을 만들어 놓습니다 이 양배추 간장 양배추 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 에이컨 마늘 마늘 담아 방길래 와봤었을 때 류센터에 건물을 찍고 있었는데 여기서 다 지었네요 전에 저 집 사라고 그랬었는데 뒷쪽에 있는 하얀 집을... 집이 왜 또 바뀐 거 같죠? 색깔을 또 바꿨어요 You have reached your destination on the ladder 선생님 비싸요? 이거 선생님 차례 아 선생님 트럭이야 이거 이걸로 바꿨잖아 선생님 이걸로 바꿨잖아 선생님 끝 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 이 카메라가 너무 많이 찍는 것 같아요. 우리 다시 전화해 볼게요. 뭐예요? 샐러드. 포테이너드, 액류, 샐러드. 식으면 이게 쏙 빠진다. 잘 됐다. 우와. 좋아. 좀 더 식혀. 맛있게 먹기만 하면 되지 마. 슈가 파우더도 한번 뿌려줄까. 엄마 기도할까? 응. 아버지 오늘도 감사합니다. 오늘이 특별히 주님께서 귀한 생명을 저에게 30년 전에 보내주셨던 그날이. 아버지 부족한 저에게 귀한 생명을 보내주셔서 30년도 울고 웃고 저 아이 때문에 행복했습니다. 엄마 나 안줬어 그만. 엄마한테 맞춰줘. 엄마한테는 준비했어. 우리 같이 와봐요. 고기를 아무리 먹어봐도 이거 참치살 같아. 상침이 없네 진짜 맛있다 어저께 밤에 냉장고를 뒤지니까 할아버지가 좀 리바이가 음 난데 그러는거야 그래가지고 녹여서 아침에 그걸로 끓였지 여기 너무 맛있어 엄청 상콤해 엄청 샤워 향도 덥다 좋네 이 향이야 이거 넣어야겠다 다음에 꼭 저거 베리참할 때 이거 씹어줘야겠다 음 음 맛있어 시트틀? 음 맛있어 응 맛있어 응 으응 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 내가 미국 갔을 때 제일 첫 번째 생일날에 그때 아파트 살 때였는데 앞집에 제러드라는 이웃이 살았어요 그 친구가 내 생일이라고 아주 조그마한 화분을 하나 줬었는데 그 녀석이 자라서 이렇게 커졌어요 그래도 매년 봄만 되면 나에게 꽃을 선물해 준답니다 제러드 고마워 너가 준 이 화분이 아직도 살아 있다 땡큐 제러드 땡큐 제러드 땡큐 제러드 땡큐 제러드 땡큐 제러드